당신이 무슨 고수도 아니고 사인은 그만 주시고 내가 당신을 알 수 있도록 마음을 보여주세요. 증거를 확인하고 싶은 이유는 당신을 사랑하니까. 사랑에 짚어 잡히는 대로 내 여자로 만들어줄 거니까. 세월이 흘러도 변하지 않을 증거를 보여주세요. 증거를 보여주세요. 고맙습니다. 여러분 안녕하세요. 제 노래예요. 증거 증거. 자 여러분 소리 질러요. 진짜로 나를 사랑하신다면 증거를 보여주세요. 반지가 없어도 고백이 서툴러도 나는 상관없어요. 당신이 무슨 시인도 아니고 어려운 말 그만하시고 내가 당신을 알 수 있도록 마음을 보여주세요. 증거를 확인하고 싶은 이유는 여러분 우리 안동 시민 여러분들을 사랑하니까. 사랑에 짚어 잡히는 대로 내 남자로 만들어줄 거니까. 세월이 흘러도 변하지 않을 증거를 보여주세요. 증거를 보여주세요. 증거를 보여주세요. 안녕하세요. 여러분 안녕하세요. 신승태입니다. 와 좋아요. 잘한다. 좋아요. 한 번 더. 고맙습니다. 제 23회 안동의 행사에 이렇게 초대해 주시고 불러서 너무너무 감사드립니다. 제가 참 안동 좋아합니다. 그래서 불러주신 것 같아요. 예, 여기 안 보인다고 저기 사진은 저기 이쪽에서 저랑 같이 찍으시는 거죠? 아니죠? 저는 안중에도 없으신 거죠? 제가 노래하겠습니다. 자, 안동에 와가지고 이 노래 안 하고 갈 수 없잖아요, 여러분. 안동의 대표곡이죠. 안동역 앞이래요, 여기가. 안동역 앞에서 안동역에서를 불러보게 되네요. 안동역이 어디 있는 거지? 어떤 게 안동역이에요? 이거요? 저거요? 저거예요? 이거 안동역이구나. 저기 써있네. 세상 이 노래를 제가 참 많이 불렀는데 안동역 앞에서 이렇게 부르게 될지 오늘 한번 열심히 한번 불러보겠습니다. 여러분 안동의 대표곡 안동역에서 들려드리겠습니다. 박수 주세요. 박수. 안 오는 건지 못 오는 건지 오지 않는 사람아 기다리는 내 마음만 녹고 녹는다. 밤이 깊은 안동역에서 박수!
행사 너무너무 축하드리고요. 다시 한번 행복하시고 여러분 건강하시고 신승태 많이 사랑해 주셔서 고맙습니다. 네, 여러분들은 23회 안동의 날 행사를 함께하고 있습니다. 이어지는 가수는 안동 와룡면 출신의 초대 가수입니다. 김동현 씨 함께하겠습니다.